เขาถามว่าเป็นหนี้จักบาทแล้ว แม่น เพราะว่าจะได้เซ็นต่อ แม่น นี่แม่นเด้อ จะได้เซ็นต่อ เบิ่งหน้าสิมาเซ็นนะพี่น้องเด้อ มาเนี่ย เบิ่งจังหวะสิมาเซ็นเด้อ เนี่ย ครับ โยกคำทำเนี่ยเมาหรอวะ เบิ่งหน้า หน้ามันเป็นหน้าคนป่วย เอฟซีก็ว่าเป็นหน้าคนป่วยนี่ พี่น้องมันเบิ่งหน้าคนป่วยมานี่ อยากกินเหล้าดิ มันอยากสูบยามาต่อ สิมาเซ็นต่อนี่ เป็นเว้าบ่ปากดอก เป็นปากบ่ค่อยเสียงดัง เว้ากระมุบกระมิบดอก คันสิมาเซ็นต่อนี่เป็นขมุบขมิบ เป็นนุ่นๆ นี่ๆ แนวนั้นนี่ดอก คันเพิ่นอยากมาเซ็นมันเนาะ เนี่ย เบิ่งหน้า เบิ่งหน้า แต่ว่าหน้าคือคนป่วยเป็นหน้าแหล่ หน้าก่ำ หน้าดำ หน้าเข้าหมึก ป่วยเป็นโรคตับ คือเป็นหยังน้อ กินเหล้าหลาย ป่วย กินซี้นงัวหลาย เป็นโรคแอนแทรกซ์ แอนหยังเข้าเนาะ คืนมาเนาะ อ่านประวัติ เอาสำเนาบัตรมานะลุง สิเบิ่งว่าเกิดวันที่เท่าใด เกิดเดือนใด เกิดปีใด อายุจักปี ยามลูก ลุงสิเรียบเรียงไว้ประวัติ ลุงสิเรียบเรียงประวัติไว้ สิฮู้จักว่านายศักดา แสนเท้า เกิดวันที่เท่านั้น พ.ศ. เท่านี้ ถึงแก่กรรมวันที่เท่านั้น ตั้งศพบำเพ็ญกุศลเท่านั้นคืน ครับ ลุงสิได้ฮู้จัก สิริอายุได้เท่านี้ปี ยามอ่านประวัติมันสิอ่านถืก มันสิเรียบเรียงถืก มันจั่งสิลำดับคำถืก ครับ อ่านมันจั่งสิสมูทมันเนาะ คำอ่านแขกมาในงานจั่งสิเข้าใจเด้อ ตายย้อนโรคหยัง ป่วยจักมื้อ สิได้เว้าสาธยายถืกเด้อ ตกลงมาเซ็นติมื้อนี้ เซ็นอยู่